ভাইসাব, ও ভাইসাব, ভাইসাব, ইন্না লিল্লাহি, অত ঠান্ডা অইয়া যে ঘুমাইলা, কিতা অইলো? উঠউক্কা। নই ভাইয়ে যে টেকা দিছি, দেওয়ার তো তারিখ আছিল কালকে, একদিন গিয়া ওভার, ই টেকাগুলা কিতা করলা আপনে? এই, তোরে নু কইছি তুই পিছেদি মাততে না, হ্যাঁ? এখন তো কিতা কইতাম রে বশির আলী, অউ কাঁচা ঘুমর মাঝে ফজরর নমাজ পড়িয়া আইয়া মাত্র ঘুমাইছি, হ্যাঁ? জান তো নিছলে কি মাটির তলে। আহা, পিছেদি মাতা, ইটা আমার অভ্যাস রে বা ভাই। অভ্যাস, নায় নি? এখন যদি এই অভ্যাস পরিবর্তন না করস, তে আর কুনদিন করতে? কাল বিয়া করাইলে তো পরশুদিন তোর হুরুত্তা অইবো। ইয়া আল্লাহ, ই কিতা কইলা ভাইসাব? আমি বিয়া করলে আমার কেনে হুরুত্তা অইতো? আমার বউর ঘরো হুরুত্তা অইবো। তোর জ্বালায় আর পারলাম নি। ডাকে এক কথা কইছে যে গারর নামও গর্দনা আর গর্দনার নামও গার। বুঝছস নি? হেরে বুঝস, পুরায় বুঝস না। বিয়া তো তুই করবি, বিয়া করলে বাচ্চা কিতা অইতো নায়? তোর বউর ঘরো অইলে পরে কার বাচ্চা? তোর তো নানি, তুই অইবে বাপ আর তোর বউ অইবো মা। চটকনা মারি একবারে হারামজাদা। কিওর লাগি আইছস? কুন দরকারে আইছস? অখান ক। কেনে, নইব আলীর টেকা দেওয়ার তারিখ তো গত কাইল গেছে, বুঝছো নি? ইতার কুনু খবর আন্তর আছে নি আপনার? সারা খবর আমার। আমি রাখতাম সবর খবর আন্তর। আমি ইতা চাকরি বাকরি করতাম নায়। এই, হুন, কথায় কথায় খালি লেলাইস না, আর টানাইস না। গতকালকে গেছে, আমার হয়তো মনো নাই। তোর কিতা দায়িত্ব আছিল, তুই কিতা করস, তুই কিতা করলে? আমি তো হালকা তিরিং বিরিং খবর লইছি। তে তিরিং বিরিং খবর যদি লইয়া থাকস, তে আইছস বালা তা, খবর দিবে, যাইমু গিয়া তার গেছে টেকা কইমু, বা তুই যাইবে বা ইয়ে করবে। তো অত চিল্লা চিল্লি, নমাজ পড়িয়া আইয়া ঘুমাইতাম পারলাম না তোর চিল্লির কারণে। এখন লেলানি আরম্ভ করছস। উঠো বে, উঠো। ইয়াল্লা। হায় রে হায়। কিতা বেটা, কই যাইতে? আব্বা, কলেজো যাইরাম। তুই নু তে কলেজর বেগুক কই? তুই নু কইলে কলেজ বন্ধ? আব্বা, বন্ধ আছিল কলেজ। কয়জন বন্ধু ফোন কইরা কইরা যাইবার লাগি। আচ্ছা রে পুত, যাইতায়, আমার কুনু আপত্তি নাই। তুমি অখন বড় অইছো, তুমি সব কিছু বুঝো। আমি চাই না যে কলেজো গিয়া তুমার বন্ধু বান্ধবর লগে তুমি বাজে আড্ডা দেও। বাজে আড্ডা? বাজে আড্ডা, ইটা আপনারে কে কইলো? কেউ কইছে না রে পুত। আইজকালকু ঘরো বইয়াও সব খবর মিলে। ইন্টারনেট খুললে সারা বিশ্বের খবর হুনা যায়। আমি চাই না যে তুমি বাদ মাইনষর লগে গিয়া বাদ অও। আমি চাই তুমি বালা একজন মানুষ অও। এখন কিতা করতাম কও? যাইতাম নি না যাইতাম না? ও পুত, কুনতা কইলে খালি জেং মারি উঠো কেনে? আমি তুমারে না করছি নি তুমি যাইতায় না? যাইতায় যাও, তাড়াতাড়ি আইও। যাইবার সময় তুমার চাচা ইকরামুদ্দিনর বাসা বায় উঠিয়া যাইও। তার লগে আমার দরকার আছে। ফোন দিছলাম, ফোনটা বন্ধ। আচ্ছা, তে যাইরাম, যাইবার সময় কইয়া যাইমু নে তুমি আইবার লাগি। বুঝি না রে বাবা, কুনতা কইলেও কেনে জেং মারি উঠো। ভাইসাব, এ বছর বাইতে ইতা একটু করবো। নইব আলী, কুনু দরকারে আইছো নি? ভাইসাব, কুনু দরকার নাই, অউ যাইরাম গি অমনেদি, তে মনো অইলো আপনার লগে একটু দেখা করিয়া যাই। ও আচ্ছা, আইছো তে ভালা অইছে, তে আইও, ঘরো বইয়া মাতমু নে। আচ্ছা, যাই কর। আয় রে ভাই, আয়। ও ভাইসাব, বও, বও, বও। তুমার ভাইর কুনু খবর পাইছো নি? ভাইসাব, আইজ 3 মাস অইগেছে গিয়া। আমার ভাইগুরে পাঠাইলাম। আল্লায় জানইন, আমার ভাইগু আছে না মরি গেছে, কইতাম পারতাম না। কুনু খবর পান্তা এখন পর্যন্ত পাইছি না। চিন্তা করিস না রে ভাই, আল্লায় হেফাজতর মালিক, আল্লায় হেফাজত করবা নে। আচ্ছা, বিশেষ কুনু দরকার নি? দরকার বলতে ভাইসাব, আইছলাম ফুয়ার গেছে। ফুয়ার গেছে? কেনে রে ভাই, কুনু সমস্যা নি? জি না ভাইসাব, কুনু সমস্যা নাই। আপনারে আগে কইলাম না নি, কুনু দরকারে নায়। মনে মনে ভাবলাম, অউ ফুয়াগুর গেছে কুনু খবর পাই নি আমার ভাইর। ফেসবুকও নি পাই। জানইন তো আপনে, আমি আলরও নায়, বিচরও নায়। এই জগতো আসলে আমি কুন্তাও জানি না ভাইসাব। আমি আরো কই সমস্যা না কিতা? দেখলে তো রে ভাই আইয়া যা করের ফুয়াটায়। ভাইসাব, করউক দণ্ডে বা, একদিন বুঝবো নে। এই দুনিয়াত যা করবায়, তাউ পাইবায়। আর ফুয়া একদিন বাপ অউক দন, তো দেখবায় নে, এমনেউ বুঝবো। দোয়া করিস রে ভাই আমার লাগি, খুব চিন্তাত আছি ফুয়াগুরে লইয়া। ভাইসাব, কইতায় আর আমি দোয়া করতাম নি? আমার লাগি দোয়া করিও, আমার ভাইগু যাতে পাই রে বা। বুঝছইন নি ভাই? আল্লাহ। আমি আপনার লগে মাততাম কিতা? অউ যে টেকা পয়সা যে নিরা তারা, হি? অউ যে খালি ঋণ, খালি ওবা দিরা, যেগু আয় অগুরে আপনে দিলেন, যেগু আয় অগুরে দিলেন। আমি কই, কমাইয়া সময় দেউক্কা, কমাইয়া সময় দেউক্কা। তুই ফেটার ফেটার বন্ধ করবে নি না করতে নায়? কিতা করবে? কেন, ঠিক আছে, যেগে দিলা এগুরে, অউ যে ওতা যে নিলাও, ইতা আর তো দিলাও না টেকা ইগু। আচ্ছা, বুঝছি রে বাবাই। দয়া করি জবানখান বন্ধ কর। আগে যাই তার গেছে, গিয়া লাগে দেখতাম। যেছা যেছা তা লইয়া যাও। অত ফেটার ফেটার কেনে আমি কিচ্ছু বুঝি না। মাথা তো তুই এমনেও খাইলি রে আমার। আর যদি খালি করে দিকে মাতবে, তাহলে কিন্তু আর কিচ্ছু কইলাম না। ইয়া আল্লাহ, লন্ডনি সাব দেখি বাদি। ওয়ালাইকুম আসসালাম। সাব্বির ভাই। জি ভাই। আছইন নি বালা আপনে? জি ভাই, আলহামদুলিল্লাহ, বালা আছি। ইয়া আল্লাহ, কবে আইলা? কোন দিন আইলা? ভাই সাহেব, 3 সপ্তাহ অইছে আইছি রে। 3 সপ্তাহ অই গেছে? জি ভাই। আপনারে খুব মিস করিয়ার সাব্বির ভাই, বুঝছইন নি কিতা কইছি? আপনে খুব রসিক মানুষ, বুঝছইন নি? তো আইছইন যে, জানছি না দেখে খুব কষ্ট লাগে, হাছা কথা যেখান। কষ্ট নিয়া কিতা করবা ভাই, বুকুর মাঝে যত কষ্ট লইয়া আইছি লন্ডন থনে, বুঝছইন না নি? একটাও প্রকাশ করতাম পারিয়ার না। কষ্ট, লন্ডনি সাব, ইখান তো বুঝলাম না। আপনে লন্ডনি মানুষ অইতে আবার কিতার কষ্ট? আপনার তো ইবার টেকা পয়সার অভাব নাই, লাল পাসপোর্টও আছে আপনার, বুঝছইন নি? আপনার তো কষ্টখানতা বুঝলাম না আমরা। ইখান ঠিকউ, আমি কিন্তু বুঝলাম না ভাই সাব, আপনার আবার কষ্ট কিতা? কষ্ট অইলো আমরার, আমরা বাংলাদেশো যারা থাকি, দিন মজুরি কাম কররা, এই কররা, হেই কররা, হয়তো মনো করউক্কা আমি 2-4 পয়সা আছে, বুঝছইন নি কিতা কইছি? যার কারণে আমার কুনু, মানে, কষ্ট নাও থাকতো পারে, কিন্তু আপনার যতখান কষ্ট, আমরা কইরাম, ইটা স্বাভাবিক। আপনার কষ্ট, সাব্বির ভাই, ইখান তো কিতা বুঝলাম না। অবশ্যই ভাই, আমরার যে কষ্ট, একটা আমরা দেশো আইতে কষ্ট, জি। বিদেশর মাঝেও কষ্ট করলাম। ইনো যখন আমরা এয়ারপোর্টো আই, তখন আমরা লাগেজ কাটিয়া নাকি, রেমিটেন্স যখন পাঠাই, দেশো ঠিক মতো আয় না, বুঝছইন না নি? তখন আমরা সর্বস্তরেও কষ্ট। এই কষ্টটা নিয়া আমরা যেন এই বেদনা লইয়া আমরা সব সময় ভারাক্রান্ত হৃদয়ে বাংলাদেশো আই। ইনো আইয়া আত্মীয় স্বজনরা, অনাথ ফ্রেন্ড বন্ধু, এরাও আপনার আরো কষ্ট দেয়। এইসব নিয়া বাদে আমরা আবার লন্ডন চলিয়া যাই। ইখান ঠিক কইছইন সাব্বির ভাই। আমরা মাঝে মাঝে টেলিভিশনো, পত্র পত্রিকার মাঝে খবর দেখি, এয়ারপোর্ট লাগেজ কাটিলাইছে। আপনারা রেমিটেন্স বাংলাদেশির লাগি, বাংলাদেশর লাগি, মার লাগি, বাবার লাগি, মানে সুজা কথা সর্বস্তরর জনগণর লাগি আপনারা পাঠাইন, ইখান সত্য। তবে একটা কথা সাব্বির ভাই মনো রাখবা, এই দুনিয়াত যা করবা তা পাইবা। বুঝছইন নি কিতা কইছি? আপনার লাগেজ আজকে কাটিয়া রাখছে, আগামী কাইল তার পেট কাটিয়া আরো রাখিলিবো। এর লাগি ভাই সাব, আমরা চিরকৃতজ্ঞ প্রবাসী অকলর কাছে যে প্রবাসী অকলে আমরার লাগি এত কষ্ট করে। আচ্ছা রে বা, লেলানি খান বাদ দে। সাব্বির ভাইরে অনেক দিন পরে পাইছি, দুই কথা মাতলাম, ভালো লাগলো সাব্বির ভাই, বুঝছইন নি কিতা কইছি? আমি যাইতাম আরকজনর বাড়িত, কিন্তু ভাই যেহেতু জোহরর আজান পড়ি গেছে গি, নমাজ পড়িয়া যাইতে অইবো, লেট অই যাইবো গি, আর দোয়া করবা আমরার লাগি। ইনশাআল্লাহ। আচ্ছা, ভালা থাকউক্কা সাব্বির ভাই, ওকে, আসসালামু আলাইকুম। ইয়া আল্লাহ, কই যাইতাম, কিতা করতাম? ভাইগুরে অত সাধ করি পাঠাইলাম বিদেশ, তার কুনু খবর নাই। পাওনদারে এমনে দিয়া আইয়া যা। যার লাগি যত তারে পাইলাম পথ। যেন্দি গেলে যমর ভয়, অন্দিও খালি যম রয়। বাবা, টেকা নিছো তো নিছো, নিয়া আবার যম টম দেখাইরায়, নায় নি? হ্যাঁ? দেখছো নি ভাই সাব, যম কইলো বেটায়। আমি তো এতকু কইছিলাম যে দেইন না জানো যেছা করে টেকা, বেলবেলিয়া দিলাইন আপনে টেকা, যে গিয়া কয় ঘুরে। নিলায় তো নিলায়। নিয়া, আজকে এখন কয়টা বাজে? কয়টা বাজে এখন? তাড়াতাড়ি দেখ, তাড়াতাড়ি দেখ। গতকালকে দিবার কথা টেকা, বুঝছো নি কিতা কইছি? 1টা 32। 1টা 32 মিনিট। নমাজর টাইম অই গেছে গি, টাইম পারাইয়া যার গি। হ্যাঁ, ওটা কুনু কথা করলায় নি? ইটা কিতা করলায় তুমি? অখান তো মাতস না কেনে বে হারামজাদা? ওবা, তুমি টেকা এগুন কিতা করতায়? এগুন রাখিতায় নি? ওবা, ভাতিজা, আমার ভাইগুতারে বড় কষ্ট করি বিদেশ পাঠাইছি রে বা, তুমার গেছ থাকি টেকা পয়সা আনিয়া। আইজ 3 মাস অই যায় গি রে বা, তার কুনু খবর আন্তর পাইরাম না। একটু ধৈর্য ধরো রে বা, দিলাইমুনে, একটু মায়া করো রে বা আমারে। কিতা? মায়া করতাম তুমার নানি? এতুকে আমি বশির আলী কইছিলাম নি, ভাই সাব, ঋণ নিও না, ঋণ নিয়া ভাইরে বিদেশ পাঠাইও না, বুঝছো নি? ইউরোপ পাঠাইরা ভাইরে, ইনো গিয়া ডেলডেলায় রুজি করবার, বেলবেলায় ঋণ মারবায় নানি? যেলা মনো কররা রে বো, ইলান নায়, বুঝছো নি? ইনো কি কষ্ট তারা আছইন, অউ যে ভাইরে পাঠাইলায়, ভাইরে উঠে। বাইরে উঠে ফাটাইলা, ইগুর খবরান্তর নাই, 3 মাস ধরি অনো কান্দিরায়, ওবায় যাইরায়, হবায় যাইরায়, কান্দিরায়, রান্দিরায়। এ তুমি বারবার কইছলাম, আচ্ছা, গাঁওর মানষে কইলা, "ফাটাইও না, ফাটাইও না, ফাটাইও না।" তারপরে না মানিয়া ফাটাইলায়। বুঝছো নি? যারা মানুষ লিগেল আছইন, এরারও কষ্ট। দেশো এলে কইন কষ্ট আর কষ্ট। তারপরে তো তুমি তার বুঝো না, পাগল অইয়া যাইতায় বিদেশে, কও গিয়া মররাও, মরিও আরো যাইরা। ওবা, ইগুর কথা তুমি মনো কিচ্ছু নিও না। ঠিক আছে, তুমি মায়ার কথা কইছো, তুমি নিজে চিন্তা করিয়া দেখো। এই যে আজকে 3 মাস অইগেলোগি, আমারও তো রে বাবা সংসার আছে, আমারও তো পেট ফিকির আছে নানি। আমি হয়তো 2-4 পয়সা, আমি তো তুমার গেছে সুদ খাইয়ার না, লাভও নাই, বুঝছো নি কিতা কইছি? দিলাম, তুমি দিলাইবায় করিয়া। তবে একটা কথা কিন্তু চাচা, মানে খুব ইটা মারাত্মক, মানে কেনে যে তুমি এই স্বপ্নটা দেখলায় আর দেখিয়া এখন বাইরে তুমি ইউরোপ পাঠাইয়া বাইর 3 মাস ধরি কুনু খোঁজ নাই, খবর নাই। ও বা ভাতিজা, তুমি আর আমারে শরম দিও না রে বা। বড় সাধ করিয়া তুমরার গেছ তনে টেকা পয়সা আনিয়া ভাইগুরে ইউরোপ পাঠাইছলাম, আমার সংসারো একটুক সুখ অইবো, কিন্তু আমার নসিবো নাই। আইজ 3 মাস অইছে আমার ভাইর কুনু খবর পাইরাম না। খালি তুমরা আমার লাগি দোয়া করিও, আমার ভাইগুতার লাগি দোয়া করিও, যাতে আমার ভাই, আমার মায়ার ভাই আমার গেছে আবার ফিরিয়া আয়। আর তুমরার টেকার লাগি চিন্তা করিও না, তুমরার টেকা আমি দিলাইমু, আমারে একটু সময় দেও। ওবা চাচা, আসলে রে বা, কান্দিও না তুমি, খুব কষ্ট লাগের আমারও। আর ইগুর কথায় তুমি মনো কুন্তা নিও না। হউ দেখো, তুমার কান্দা দেখিয়া তারও চউখেদি পানি আইছে, বুঝছো নি? আসলে এমন সিদ্ধান্ত নেওয়াটা চাচা তুমার উচিত অইছে না। খুব ভালা একটা ফুয়া আছিল, সব সময় আমারে মানে সহযোগিতা করছে যে কুনু কাজো। আমারও অনেক সময় কষ্ট লাগে ফুয়াটার কথা চিন্তা অইলে, কিন্তু তুমার এমন ভুল সিদ্ধান্ত চাচা আমারে ব্যথায় ব্যথিত করের। আমার গেছে লাগের আর কুনু মানুষ যাতে এরকম কুনু সিদ্ধান্ত নেয় না। নেউক, কুনু অসুবিধা নাই, বিদেশ যাইতো, ইউরোপ যাইতো, স্বপ্ন দেখতে মানুষর কুনু অসুবিধা নাই, কিন্তু ইভাবে বাই রোডে ফাটানি, ইটা আমরার লাগি ক্ষতিকর, দেশর লাগি ক্ষতিকর। আমি মনো করো ভাই ভাতিজা হিসাবে একজনরে হারাইমু, একজন মা হারাইবো তার সন্তান, বাবা হারাইবো তার ছেলে, বুঝছো নি কিতা কইছি? ভাই হারাইবো তার ভাই। ইরকম চাচা সিদ্ধান্ত নেওয়াটা তুমার উচিত অইছে না। ওরে বা, তুমারও মাত হুনিয়া আমার মনর মাঝে আর্থিং করছে, বুঝছো নি? ওরে আনি আমার চেঁচা তো চেঁচার লগে মাতিলেও, বুঝছো নি? কিন্তু আমার মুখ দি মাতিলাই, অন্তর দি মানুষরে মায়া করি, বুঝছো নি? আচ্ছা রে বা চাচা, মনো কুন্তা রাখিও না, শান্তি মতো তুমার টেকাগুন দিও, আমরা দোয়া করি তুমার ভাইগুতা দেশো ফিরিয়া আউক, আল্লায় তুমার ভাইরে বাঁচাইয়া রাখুক। খালি শুধু তুমার ভাই নায়, যারা এমন অবস্থায় ক্ষতিগ্রস্তর মাঝে আছে, নিখোঁজ আছইন, যারা অসুস্থ আছে, বুঝছো নি কিতা কইছি? হকলর লাগি দোয়া করি। আর এমন সিদ্ধান্ত চাচা নেওয়া আমরার লাগি উচিত অইতো নায়। যাইতায় লিগেল ভাবে যাও, বুঝছো নি? আনলিগেল ভাবে যাওয়াটা চাচা খুবই কষ্টকর। তে ভালা থাকবে রে, বুঝছো নি? ওরে হুতাই, দোয়া করি আমার লাগি। ওকে, আসসালামু আলাইকুম। ভালা করবা। মাতিলাম বহুত, তবে জোরে জোরে। আল্লাহ, আমার ভাইগুতা আমার আমি বুঝি না রে বা, কেনে তুই আর বেটার এই কথাগুনতা কইলে, আর একটা ইমোশনের মাঝে ফালাই দিলে বেটারে, বুঝছস? চাচাজি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাতিজা, কিতা বা, ভালা আছো নি? জি চাচা, ভালা আছি। আপনে ভালা আছইন নি? ওই, ওই, ভাইসাব ভালা আছইন। কুনু রোগ উগ না, আমি নু আছি লগে ভাইসাবর সব সময়। ওবা, পিছেদি মাত ছাড়ো। তুমি ইলা কেনে? মানষর মাত মুখ থাকি খাইরা নেওগি। ও ফুত, আর কইও না রে বা। ই কমবক্তরে লইয়া খুব সমস্যার মাঝে আছি। সব সময় খালি পিছেদি মাতে, খালি পিছেদি মাতে। হারামজাদা কুনানো। ভাতিজা, চাচারে কিন্তু অপমান করলায়। ওবা, ও আবার পিছেদি মাতলায়। আমি চাচাজিরে কইলাম, ভালা নি। তুমি কইলায়, ওই ভালা আছইন, কুনু রোগ উগ নাই। আচ্ছা রে বা ফুত, ইগুর কথা বাদ দেও। এখন তুমি যাইতায় কই? চাচাজি, কলেজো যাইতাম। আপনারা কই গেছলা? যাইতাম আছলাম নইব আলী মিয়ার বাড়িত। বিচারায় কিছু টেকা নিছলা আমার গেছ থাকি, অগুন আনবার লাগি। কিন্তু ফাইলিছি ফটো, ফাইয়া যে দুঃখের খবর হুনছি রে বাবা, ইতা কইবার মতনই নায়। বেটার ভাইগুতা গেছিল, ইউরোপ পাঠাইছিল কিছু টেকা ঋণ নিয়া, বুঝছো নি? এখন 3 মাস অইছে, কুনু খবর বার্তা নাই। অখন যাইমুগি বাড়িত। চাচাজি, ভালা অইছে আপনার লাগাল পাইয়া। কেনে রে ফুত? আব্বায় কইছইন আমরা বাসাত যাইবার লাগি, কিতা যেন দরকার। বাসাত যাইবার লাগি? জি অয়। কিতা বে, কিতা দরকার রে ফুত, ইখান তো মন চিন্তার মাঝে ফালাই দিলে। আচ্ছা, তে যাইমুনে, এমনে আর কিছু কুনু জানো নি যে কুনু দরকার, ওটা কিছু কইলা উইলা? জি না চাচা, আর কিছু কইছইন না। কিতা দরকার অইতো পারে? কিতা অইতো? কুনু মার্ডার উডার অইছে হঠাৎ? ধুর, খবিসর খবিস কুনা। আচ্ছা গো পুত, তে তুমি বালা থাকিও, কইও তুমার বাবারে আমি আইমুনে। জি, আচ্ছা, আচ্ছা, ওকে। জি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হাই। কিতারে খেসখেসির চাও? হে, ময় মুরব্বি চকুত লাগে না নি? সালাম আলকি কিতা দুনিয়াত তনে উঠি গেল না কিতারে? কিতা বা, তুমার ইতা অভ্যাস গেল না নি? সালাম আদাব কিতা ইতা কইয়া দেওয়া লাগে নি? তার নিজর ভদ্রতা থাকি আয়। ভদ্রতা ঠিক আছে ভাতিজা, অখন ই নায়ক নায়ক ভাব লইয়া যাইতায় কই বিকালকু বালা, হে? লিমন সারা জীবন করু নায়ক, বুঝছো নি? আর থাকবো অলো। হায় রে কলা বেচরার ফুয়া রে, কিমান ছাতি পেটো দি হারাইলাম রে, বুঝছস নি? খালি ভাইসাবর লাগি কিচ্ছু মাতলাম না তোর লগে, বুঝছস না? তুই নায়কর বাবার পা মনো ছুটাইলাম মনে। ও বা, তুমি যেলা মাতরায়, বুঝছো নি? ইতা আসলে ঠিক নায়, বুঝছো নি? মুখ আছে কথায় টিকিয়া আছো, নাইলে কুন দিন ছিলে বাকলে টানিয়া লইয়া গেলা কেন? আর উবাও, গ্রামর মানুষ আখতা উছলিলে কুটা খাইলিবায়। আমারে যে কইলে তুই আমি কিতা কররাম, কিতা করছি, আমারে মানষে পিটিলিবা, কিতা করছি আমি, কছাইন আমারে। কিতা করলায় না বাস্তা অখান কও। ও আমার বন্ধু ওগুরে সাল্লা দিয়া পাঠাইলায় বিদেশ, এখন তুমার চউখো পানি তার লাগি। ভঙ্গি বালাউ জানো, ই দুনিয়াত যা করবায় তা পাইবায়, মনো রাখিও অখান। ধুর, কলা বেচরার ফুয়া, তোর মাতানিও আমার ঠিক অইছে না। অইছে, যাও, যাও। খাইয়া কাম নাই, খালি বেড়া লাগানি। গিয়া যদি খালি কুনু কিছু মাতবে, তাহলে কিন্তু আগামী কাইল তুমি টেলিভিশনের হেডলাইন। ও ভাই, আমার টেলিভিশন ইয়া দেখাই, দেখাই, দেখাই। যত মানষে কত টেকা খরচ করি টেলিভিশনো যায়। আমি তো কিচ্ছু বুঝি না, তোরে অত বুঝানি বুঝাই, তোরে অত শাসানি শাসাই, তুই কেনে আমারে এত যন্ত্রণা দেস। ইটা তো আমি একটা কথার কথা কইলাম যে কালকে টেলিভিশনের হেডলাইন অইযিবি, এর লাগি তুই অলা পাগল অইযিতি কিনি? টেলিভিশন ভাই, যদি আমি আইতাম পারতাম টেলিভিশনের ভিতরে, আপনে যেলা কই যারে দিলে, তাইলে তো আমি সেলিব্রিটি অইগেলাম রে বাবা। আল্লাহ রে বা, আমি ও হালক মিস্ত্রির ফুয়া, সেলিব্রিটি নায়, ইটা অইলো celebrity, celebrity. Celebrity অইতে গেলে কষ্ট করা লাগে। ইখান তুই বুঝস না কেনে? কষ্টর ফল সব সময় মিষ্ট অয়। দেখি আয় চল, তাড়াতাড়ি। আইছস রে ভাই, ভালা অইছে। আমার দুঃখ কইবার জাগা নাই রে ভাই। ও ফুয়ার বায় চাইয়া যা আছিল সবটা তো নষ্ট করলাম। দেখিয়ার তো ভাইসাব। এখনো ইকরামউদ্দিনে 1 লাখ টেকা পায়, আরো মানষে টেকা পায়। 1 লাখ টেকা? 1 লাখ টেকা রে ভাই। কিন্তু অউ বিল্ডিং ছাড়া আমার বলতে আর কিচ্ছু নাই, সব তার তলে আমি নষ্ট করি দিছি। বুঝছি রে বা ভাইসাব, আস্তে আস্তে বুঝবো নে, হুরুতা মানুষ কিতা করবায়। বুঝাইয়া সুঝাইয়া একটু ওলা দিন যাইতে অইবো, আস্তে আস্তে ঠিক অইবো নে। আর কুন দিন ঠিক অইতো রে ভাই? যার হাতো অয় না, তার হাতাইশো অয় না। সবের মুলায় মুলা ধরে, আর আমার মুলায় চইলতা ধরলিছে রে ভাই। বুঝরাম রে বা ভাইসাব, বুঝরাম হকলতাউ। মন খারাপ করিও না, দেখিয়ার তো ফুয়া ফুয়া কইয়া সারা জীবনউ নষ্ট করিলিলায়। ঠিক অইবো নে একদিন, আমিও কিছু বুঝাইমু নে, সমস্যা নাই, বুঝছো নি? যা করবায় তুমি নয় কিতা করো? সারা বাসা তুকাইয়া পাইলাম না। কিতা বেটা, তুই দেখ রে এক মাতর মাঝে আছি, তুই ইলা মাতস কেনে, কিতা অইছে? কিতা অইছে ইখান আবার জিকা কররায় নি? তুমি জয়নালরে ফোন করিয়া কিতা কইছো? ভাতিজা, অত রাগ কেনে বেটা? একটু বুঝি চাই, কও চাই চাচারে। বাবা, তাইনরে জিকা করো, কিতা অইছে? এই কেনে রে, কিতা অইছে? আমি জয়নালরে তো ফোন করি কইছি যে আমার ফুয়া কলেজো গেছে, তুই খিয়াল রাখিস। তুমি নু এদিন কইলায় আমি বড় অইগেছি, তে হে আমারে খিয়াল রাখতো কিতা? এই, তুই অত জেরা করস কেনে আমারে? আমি জয়নালরে কিতা কইলাম না কইলাম, আর আমি যদি কইয়াও থাকি, তে কিতা একটা আমার অপরাধ অইছে নি? জেং দেখাইতাম না, তে কিতা করতাম? তুমি আমারে অখন মারবায় না কিতা? ভাতিজা, তুমি কার লগে তর্ক কররায়? যে বাপে তুমার কারণে দিনরে রাইত করছইন আর রাইতরে দিন করছইন, তুমি অউ বাপর লগে অখন তর্ক কররায়? ভাইরে ইকরামউদ্দিন, তুই তো জানোস রে ভাই, আমি লাখ লাখ টেকা খরচ করছি ফুয়ার তলে, আইজ আমি নিঃস্ব। তুইও 1 লাখ টেকা পাইতে আমার গেছে, আমি দিতাম পারলাম না। ইটা আমার নসিবো আছিল রে ভাই, অখন আমি কিতা করমু ক? নসিব ইখান ঠিক কইছইন ভাইসাব, কপালের খান কুনু সময় খন্ডানি যায় না। কিন্তু আমি এই বিষয়ে আইয়া আপনার ইখানো দেখাটা আমার জন্য ইটা আমি মনে কররাম একটা দুর্ভাগ্য, আর কিচ্ছু নায় দুর্ভাগ্য ছাড়া। বিশেষ কথা অইলো ভাইসাব, আমারে তো ফুয়ায় সুন্দরভাবে রাস্তাত কইয়া আইলো যে অলা অলা আইবার কথা। আমি ফুয়ারে পাওয়ার পরে গেলাম গি বাড়িত, বাড়িত গিয়া গোসল করিয়া ফ্রেশ অইয়া নমাজ উমাজ পড়ি এরপরে বারাইছি। আপনে যে কইলা 1 লক্ষ টেকা আমি পাই, ইটা কুনু ব্যাপার নায় ভাইসাব। আমি তো দেখিয়া আইরাম, ফুয়ার তলে যা আছিল সব কিছু খুয়াইলিছইন। না করলা বাড়ি, না করলা গাড়ি, একমাত্র এক বিল্ডিং ছাড়া জাগা জমিন যততা আছিল সবতা ফুয়ারে ডাক্তার বানাইতে গিয়া, মানুষ বানাইতে যাইয়া। ইকরামউদ্দিন ভাই, আমিও আইয়া যে শরম পাইলাম, বাতিজার ই মাত কথা হুনিয়া, ই মানুষর ফুয়ায় তো ইলা ব্যবহার করা আমি কুনুদিন কল্পনাও করতাম পারছি না। হাছন রাজা, আমিও এদিন ভাইর লগে মাতিছি, বুঝছো নি? ই ফুয়া তো ইতা করা ঠিক অর না, ই ফুয়ায় ফুসরুঙ্গি ফাইলছে কুনবায়দি, বুঝছো নি? আর অউ ফুসরুঙ্গির গেরানে ফুয়ার অনো বাকবাকুম শব্দ করের, বুঝছো নি? আর অউ শব্দর ইমোশন দের বাবার লগে আইয়া অনো। তুমার পিছেদি মাত এখনো গেল না, মুখ বন্ধ করো। ভাতিজা, মুখ বন্ধ করো। আমি যতই তুমার এই কার্যকলাপ দেখরাম, অবাক অইরাম। হে, তুমি তো রে বাবা, ইরকম অইবার কুনু কথা নায়। কত সুন্দর তুমি রাস্তার মাঝে পাইয়া আমারে মাতাইলায়, কইলায় যে তুমার বাবায় কইয়া দিছইন আইবার কথা, কত সুন্দর সালাম করলায়। আর তুমার গেছ থাকি বুঝি এই ব্যবহার তুমার বাপে সব সময় পায়। একটা কথা মনে রাখিও ভাতিজা, এই দুনিয়াটা অইলো বদলার জায়গা। ইকরামউদ্দিন ভাই, হুনো রে বা, ইতা অত মাত কথার মাতার দরকার নাই। এখন বাতিজায় আমি আইয়া যে অবস্থাত পাইছি, যে মাত কথা, এ চরম অন্যায় করছে বাতিজায়। বাতিজায় এখন তার বাপরে খুশ করউক। খুশ করো তুমার বাপরে। আব্বা, আমারে মাফ করিয়া দিলাও। আমি ভুল করছি। ইতা মনর মাঝে রাখিও না রে বাবা। আমার ভুল ভাঙছে। বুঝছো নি কিতা কইছি? ইতা মনর মাঝে রাখিও না। ভাই, ঠিক আছে, আল্লায় মাফ করতা, আমিও মাফ করি দিলাম। কেবা কামাইলো ধন, কেবা বইসা খায়, আর কার লাগি আইলো যম, কারে লইয়া যায়। আচ্ছা রে বাবা, ইতা বুঝো না কেনে? বুঝছে না রে বাবা, ছোট মানুষ তো। মনে করো বুঝছে না। মনো কুন্তা নিও না রে ফুত। তুমার ভালোর জন্যউ আমরা তুমারে শাসাইছি আর তুমার বাপর লগে ইটা সমাধান করিয়া দিছি। পৃথিবীর যত সন্তান আছইন, যত বাবা অকল আছইন, সকল যাতে সুখে শান্তিতে থাকে, নির্ভেজাল মুক্ত। আর একটা কথা চাচায় লাস্ট তুমারে কইয়া যাই, একবারে সব সময় মনে রাখবায়, এই দুনিয়ায় তুমি যা করবায় তা কিন্তু পাইবায়।